여러분 안녕하십니까? 규하. 음. 사실은 오늘 지금 너무 늦은 시간에 이렇게 나타났는데 원래는 10시 정도에 켜려고 했거든요. 목소리 잘 들려요? 잘 들려요? 어느 정도야? 이제 굉장히 잘 들려요? 아니면 뭐 들을만 하다 정도로 잘 들려요? 들어보자 내가. 좋았어. 잘 들리는군. 아, 오늘 10시 정도에 어째 나타나서 여러분들과 좀 오늘 뭔가를 좀 해보려고 했어요. 음, 밥도 좀 먹고 오랜만에 얘기도 좀 하고 그랬는데 컴퓨터가 좀 말썽을 일으켜서 한 1시간 반 정도 계속 컴퓨터랑 씨름하다가 이제 돼가지고 이제 밥 먹을 준비하고 오늘 뭐 게임도 좀 하려고 해서 연결하고 하는데 게임 연결이 안 돼가지고 그래서 오늘 그냥 하지 말까 고민하다가 그래도 밥을 제가 이렇게 차려놨거든요. 밥을 이렇게 차려놔가지고 이걸 또 안 먹을 수가 없잖아. 진짜 그래서 아 진짜 이게 지금 만든 지 한 50분 된 밥이거든요. 진짜 그래서 그냥 밥만 먹고 끄도록 할게요. 네. 오늘 원래 세븐나이츠 2 처음 오픈한 날이라서 가지고 제가 그거를 일부러 게임도 안 했어. 일부러 여러분들이랑 처음 같이 튜토리얼부터 시작하는 그거 하려고 안 했는데 제 컴퓨터랑 연결이 안 되네요. 그래서 오늘은 못 할 것 같고요. 오늘은 밥만 먹고 그래도 차려놨는데 이거 지금 보니까 밖에 비도 오는 것 같더군요. 지금 소리가 다다다다닥 소리가 그래서 오늘 그냥 밥만 먹고 정리를 하도록 하겠습니다. 그쵸? 속상해. 그래서 한 30분 만에 먹고 일단 정리를 할게요. 배가 왜냐면 오늘 제가 밥을 먹은 게 몇 시야? 아까 1시? 1시에 먹고 이거 뷰티비에서 밥 먹으려고 안 먹었거든요. 아까 저녁도. 하, 진짜. 지금 11시간 만에 밥 먹는 건데, 네. 하, 밥이 조금은 아니에요, 여러분. 근데 지금 좀 차가워지긴 했는데, 잘 먹겠습니다. 왜 이렇게 차가워졌어? 차가워도 맛있네. 야, 이거 렌즈에 한 번씩 데피려면 너무 오래 걸려서. 진짜 이거 먹으려고 내가 1시 이후에. 저번에도 키려고 그랬는데 전원이 안 들어가지고, 오늘도 그래픽카드가 문제가 있어서. 오늘 먹는 음식을 좀 소개해 드리도록 하겠습니다. 일단, 음, 우리 숙소 아주머니가 정성껏 끓여주신, 어딨어? 김치찌개 데운 거.
우리 숙소 아주머니의 계란말이, 그리고 어제 낮에 시킨 군만두, 그리고 냉동실에서 돌린 너비안이랑 떡갈비, 그리고 우리 숙소 아주머니의 김치, 그리고 요거는 얼마 전에 백쌤네 집에 다녀왔는데 뭔진 모르겠어요. 근데 요거를 밥에다가 같이 먹으면 맛있다 하더라고요. 그래서 뭔진 모르겠어요. 저도 그래가지고 이거를 한번 오늘 먹어보려고 밥이랑 밥에 좀 올려서 먹어보도록 할게요. 뭐야? 뭔지 모르겠어. 콩자반 아니고요. 쌤이 그냥 밥에 올려 먹으라 했거든요. 약간 춘장 냄새도 진짜 납니다. 일단 좀 자세히 살펴보면 저 춘장 냄새 나는데 왜 이렇게 물컹거려? 엄청 물컹거려요. 근데 밥이랑 같이 먹어야 되는 게 맞는 것 같습니다, 여러분. 되게 짭조름해가지고 약간 밥도둑의 냄새가 납니다. 좀 식었지만 밥과 함께. 엄청 짜. 왜 이렇게 짜? 밥도둑이네. 야, 진짜 조금씩 먹어야겠다. 거의 어떤 느낌이냐면 요거 하나에 밥 한 숟갈 느낌으로 먹어야 될 것 같아. 맞아. 아, 맛있다 이거. 맛있네. 음. 음. 근데 여러분 지금 너무 늦은 시간에 방송을 켜서 좀 죄송합니다. 저도 10시부터 켜서 12시 이 시간쯤에 마무리하려고 했었거든요. 근데 진짜 컴퓨터를 부셔버릴 수도 없고 그래도 밥은 잘못이 없잖아요. 그죠? 요 우리 집 근처 공리짬뽕집에서 시킨 군만두. 음. 식었는데 다 맛있다. 그러니까 처음에는 그래픽 카드에서 소리가 계속 소리가 나는 거예요. 그래서 그거 고친다고 1시간 썼고 1시간 반 썼지. 그리고 요리를 이거 밥 차리고 이제 오늘 원래 세븐나이츠 2를 하려고 해서 그거 연결하려 했는데 그게 연결이 안 돼가지고 그냥 포기를 하고 밥만 먹겠습니다. 세븐나이츠 2 노래 들어봤어요? 세븐나이츠는 이번 주 안에 하도록 하겠습니다. 다시 한번 켜서. 속상하네. 그쵸, 뮤직비디오 그래 뭐 안경 끼고 뭐 했는데 솔직히 어떻게 찍었는지 기억이 잘 안 납니다. 그냥 신동이 형 시키는 대로 전 했고요. 싱어게임도 나왔죠, 그죠?
아, 싱어게인 재밌지 않습니까, 여러분? 싱어게인을 2번 돌려봤지. 음. 싱어게인에서 뭐 제가 스포를 해드릴 순 없지만 이미 1라운드는 다 끝났고 2라운드까지도 다 끝났어요. 그리고 이제 다다음 주인가? 다음 주에 3라운드를 촬영을 할 건데 지금 어떤 분들이 올라가셨을지 참 많이 궁금해 하실 것 같은데 그럼 본방은 사수해 주시고요. 월요일 밤 10시 반. 근데 오늘 진짜 아쉽다. 그거 했어야 되는데 세나 이러면은 속상합니다. 이거 맛있다. 뭘로 만드신 거지? 이게 그 장아찌인데 뭔진 잘 모르겠어요. 아주머니 김치찌개 잘하셨네. 펜트하우스 안 보고 싱어게인 본다고요? 펜트하우스? 그게 싱어게인이랑 같이 하는 드라마인가요? 보지 마세요. 싱어게인 보세요. 기준이 형 그렇죠. 희철이 형이 뭐 기준이 형 그렇게 안 봤는데 너무 나빴다고 드라마 보면서 막 그런 얘기 하더라고요. 하지만 저는 싱어게인을 볼 거기 때문에 보지 않을 겁니다. 전 밥을 빨리 먹고 얼른 끌게요. 왜냐면 지금 주무셔야 돼, 여러분. 나도 밥을 이렇게 차려놓고 혼자 먹으면 너무 촬영하잖아. 왜냐면 같이 이거 라이브 하려고 준비했는데 혼자 먹으면 이렇게 근사하게 먹지도 않아요. 내가 봤을 때 혼자 먹었으면 요거 찌개, 밥, 김치, 떡갈비 끝이야 그럼. 지금 이건 너무 호화스러워. 두 가지나 반찬을. 음, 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 아, 여러분들은 밥을 다 드셨죠? 지금 수업이 있는 분이 있으시다고? 야, 말레이시아 음식 그립습니다. 진짜 짠내 투어 갔을 때 진짜 맛있게 먹었는데. 생일이신 분도 계시고요. 생일 축하드립니다. 음, 최근에는 스케줄이 올해 들어서 제가 올해 3월에 좀 약간 쉬었거든요. 코로나19가 막 심해지면서. 그래서 그때 나름 일주일에 한 하루 이틀씩 쉬었단 2, 3일씩 쉬었단 말이에요. 근데 그 이후로 올해 3월 이후로 이번 달이 지금 가장 또 많이 쉬고 있습니다. 왜냐면 근데 쉬고 있는 건 아니지. 계속 휴주 스케줄을 하고 있는데 스케줄들을 하고 있긴 한데 뭐 제가 봤을 때는 요 정도 스케줄은 뭐 일하는 것도 아니라는 정도 느낌?
오늘도 4시 저 뭐야 아침에 피부 에스테틱 다녀와서 자다가 4시 좀 넘어서 샵 가서 촬영하고 끝나고 뭐 그 정도는 사실 일도 아니죠. 이런 하루에 요 정도 일하는 거는. 내일은 제가 알고 있기로는 우리 일본 팬분들과의 즐거운 시간이 맞나요? 있는 걸로 전 알고 있거든요. 맞습니다. 내일은 KRY 네 앨범 사인회가 있네요. 몰랐죠? 몰랐을 거예요. 내일은 그래서 우리 일본 엘프 분들을 좀 만날 예정이고, 그렇습니다. 와, 진짜 나는 스케줄들이 이렇게 막 원래 빼곡히 차 있었다가 없어지는 막 이런 걸 보면서, 와, 이게, 아, 나는 약간 정말 일 중독이 좀 있구나. 약간 그런, 왜냐면 계속 이렇게 막 정신없이 살다 보니까 그렇게 어느새 돼버렸나 봐요. 네. 어, 한국 분들도 사인을 해야죠. 해야 되는데 일단 이번에는 뭐 일본 쪽에서 잡힌 사인회니까 그거를 또 스틸하면 안 되잖아요, 그죠? 또 한국에서 하는 건 또 한국 사람들만 참여하고 뭐 그런 일도 있잖아요. 네, 그러니까 너무 그런 부분은 좀 질투하지 말아주시고 어쨌든 간에 이번 주 떡밥이 많았습니다. 아, 일본 팬미팅은 비행기 타고 가는 건 아니고 저기 비대면입니다. 아마도. 그리고 지금 떡밥들이 싱어게인 일단 나왔죠. 그리고 신서유기랑 어깨춤 계속 나오고 있죠. 그리고 세븐나이츠 그리고 좀 슈퍼주니어 뭐 이런저런 행복들이래. 슈퍼주니어 이런저런 활동들 계속 촬영하고 있고 딘딘 거에 잠깐 나왔고 음 그렇지 비처럼 음악처럼이라고 또 김현식 선배님 노래 불렀던 게 또 나왔고요. 그리고 이제 겨울 프로젝트가 또 다음 달 혹은 그 다음 달 뭐 언젠가 뭐 나올 예정이 있고요. 그리고 또 어깨춤 동영상이 유튜브 인기 영상 뭐 1, 2위 뭐 해서 뭐 또 그 나피님이 또 이상한 공약을 또 거셨더라고요. 그래서 뭐 그것도 뭐 준비를 해야 되고 음, 그렇습니다. 그리고 당분간은 스케줄이 거의 팀 스케줄만 있더라고요, 거의. 네, 개인 스케줄들은 당분간 없고, 네. 그리고 비처럼 음악처럼 사실 뭐 그거는 뭘 원하고 낸 건 아니니까요, 그죠? 여기 어디 마이크가 다 어디 갔지? 마이크들이 다 어디 갔을까? 라이브를 살짝 해드리려 했는데 마이크가 없네요, 여러분. 저런 최근에 라이브를 너무 안 해서 그런지 지금
어디 갔는지 모르겠어요 마이크가. 식어도 맛있다. 아주머니의 김치찌개. 너비아니. 아무튼 여러분 그 많은 이런저런 떡밥들 복습 많이 하시고 그렇습니다. 얼마 전에 민호가 전역을 해서 3일 전에 이틀 전에 해가지고 바로 제가 또 연락 딱 넣었죠. 아 민호 지금 제가 말하는 민호는 노마이 아니고 어, 최마이노입니다. 최마이너. 방종은 10분 안에 하겠습니다, 여러분. 불꽃 카리스마 민호. 최마이너. 그래서 마이노랑도 조만간 왜냐면 요즘에 너무 한가해졌거든요. 그래서 최마이너도 조만간 접선을 할 예정이 있고 너비아니는 그냥 냉동입니다. 네. 연극영화과 합격하신 분이 계시고 수능 14일 남았다. 수능 안 밀리나요? 요즘에 또 코로나19도 다시 확진자가 많아져서 안 밀리나? 하준이, 예준이 자고 있고요. 다음 뮤지컬은 비밀입니다. 내년에 어떤 작품으로 여러분들을 찾아올 텐데 그때는 제발 좀 이 눈치 없는 코로나 좀 사라졌기를. 오늘은 어깨춤 예정 없고요. 네. 왜냐면 어깨춤을 그저께 촬영을 했어요. 그날도 아주 재밌게 먹었지. 또 재밌는 조합과 함께 여러분들이 좋아할 만한 조합으로 또 마셨고요. 네, 머리 오늘 좀 커트 좀 했습니다. 오늘 아니야. 오늘이 아니잖아. 그저께 커트했습니다. 살짝 펌도 하고. 세븐나이츠. 세븐나이츠 해야 되는데 제가 아무튼 얼른 오늘은 끄고 세븐나이츠를 조만간 들고 다시 여러분들을 찾아올게요. 네. 음, 네, 밥은 다 먹었습니다. 여러분 잘 자요. 지금 벌써 12시 40분이네요. 오늘 눈치 없는 컴퓨터가 눈치 없이 저는 오늘 좀 늦게 잘 거예요. 왜냐면 오늘 좀 일찍 일어났거든요. 일찍 한 10시, 아침 10시에 일어나서 에스테 갔다가 집에 왔는데 그 전날 먹은 김밥이 남은 거지. 그래서 김밥이 있으니까 라면을 끓였어요. 틈새 라면. 틈새 라면이랑 이제 김밥을 먹고 시간을 봤는데 아직 뭐 1시 반 정도인 거예요. 그래서 2시 뭐 이래가지고 뭐 하지 하면서 유튜브 보다가 뭐야 전동 리클라이너 소파에서 그냥 잠들어 버렸어요. 그래서 거기서 3시간을 자고
잠이 또 많이 깼지. 그래서 오늘도 또 밥을 먹었고, 아시겠지만 저는 밥을 먹으면 4시간 안에 잠을 자지 않습니다. 그 말은 새벽 4시 40분까지는 잠을 자지 않겠다. 뭐 이런 건 거죠. 인정? 하지만 새벽 4시 40분이 아니라 저는 6시나 돼야 잠이 들 것 같습니다. 그래서 한 1시쯤에 일어나서 아마 내일 스케줄 2시쯤일 거야. 내가 알기로는. 야, 내일 2시 샵 정도일 거야. 그래서 2시에 일어나도 되고 한 6시 안에는 잠들어서 1, 2시 사이에 일어나는 걸로 네, 그렇게 한번 예정을 해보도록 하겠습니다. 이거 끝나고 정리 좀 하고 좀 더 먹고 싶어 근데 사실. 그래서 여러분들 재우고 전 더 먹으려고요. 밥이 너무 식어서 좀 따뜻한 밥으로 해가지고 먹으면 더 맛있을 것 같아. 네. 그리고 저는 나 아까 빗소리가 들려가지고 딱 뭔가 딱 센치해지나 싶었는데 지금 또 빗소리가 안 들리네요. 금방 또 끝쳤나봐요, 그죠? 좋습니다. 그러면은 이제 오늘 제 뒤에 계획은 밥을 더 먹고 최대한 1시까지 다 먹을 거예요. 왜냐면 그래야 5시에 잠들 수 있는 가능성이 있는 거지. 왜냐면 4시간 1시까지 먹어야 5시에 잘 수 있으니까. 그래서 1시까지 먹고 정리를 합니다. 그럼 1시 15분이 돼요. 그러면 이제 좀 씻고 그러면 1시 반. 그럼 1시 반부터 이제 게임을 좀 하려고요. 예, 세나도 좀 하고 저 데스크탑 게임도 좀 하고 게임 하면서 유튜브를 같이 틀어놓고 보는 거지. 보다가 새벽 한 3시 반, 4시 정도에 반신욕을 한번 싹 때리고 그러면 이제 5시 그 반신욕은 종이의 집을 보면서 해야죠. 딱 하고 5시에 나와서 이제 싹 이제 세팅 다 정리 싹 하고 이제 근데 아직 좀 땀이 좀 나오고 있는 상황이니까 바로 누우면 또 안 돼요. 좀 땀을 좀 식히고 그러면 5시 15분 그러면은 이제 슬슬 불 끄고 누워서 한 15분 정도 뒤척거리죠. 잠을 들기 위해. 하지만 잠을 들지 못하지. 그래서 5시 반에 핸드폰을 만질 거야. 그러면 이제 가뜩이나 안 오던 잠이 또다시 깹니다. 그러면 어느새 6시. 그러면 이럴 바엔 더 피곤해지자. 게임을 한 번 더 해. 게임을 한 판 더 하면 이제 슬슬 피곤해지게 돼 있어. 이제 왜냐면 전략적으로 이렇게 막 손놀림 막 하고 머리를 써서 게임해야 되니까 지치게 돼 있어. 그러면 이제 6시 반경 다시 눕습니다. 다시 누워서 잠을 청해보려고 하지만 잠이 오지 않겠지. 잠은 그렇게 쉽사리 오는 애가 아니거든. 그러면 또 이루마 형 노래를 틉니다. 뭐 나와요. 리버플로 막 나와요. 뭐 샷건도 나오고 막 뭐 아이 나오 따다다라라 따라라 들어.
듣다 보면은 내가 또 이 노래 좋아하니까 집중하게 돼. 그러면 7시야. 결국 또 잠을 못 잤어. 그런데 최근에 요즘에 책 읽어주는 그런 어플리케이션을 쓰거든요. 한 달 무료더라고요. 그럼 이제 그걸 틀겠지. 사피엔스를 틀어. 근데 사피엔스 말투가 어떠냐면 어떻게 하는 거야? 됐다. 사피엔스 말투가 어떠냐? 팔이 할 수 있는 일이 늘어날수록 그 주인이 성공할 가능성이 커지므로 징어의 압력에 따라 우리는 손바닥과 손가락에 신경이 집중되고 섬세한 근육이 자리 잡게끔 징어하였다. 그 결과 인간은 손으로 매우 복잡한 업무를 수행할 능력을 잠이 들 줄 알았지만 이 소리를 들으면 더욱더 잠을 뒤척이게 되고 잠이 온전히 깬 규현은 결국 아침 8시에 잠이 들게 될 것 같습니다. 여러분, 그리고 제가 기왕 지금 말씀드리는 거 제가 최근에 또 약간 제가 원래는 보통 늘 소주를 마시잖아요. 소주를 마시는데 이제 뭐 백쌤이랑 최근에 좀 뵈면서 얘기를 하다가 평소에 뭐 먹냐? 그래서 저는 이제 그냥 소주 마시죠. 야, 씨, 야, 그 증류 마셔야 되는데. 아, 증류면 그래요. 그거 뭐 그 있잖아요. 그거 뭐 해가지고 몇 가지를 말씀해 주세요. 그래서 일단 제가 제 뒤에 보시면 이게 화요입니다. 화요 41도짜리를 얼음에다가 이렇게 해가지고 그냥 그거를 홀짝홀짝 마시는 약간 그런 이렇게 먹다가 최근에 마이노가 또 너마이 형, 형 뭐 마셔요? 나 그냥 요즘에 그냥 화요, 야 화요 되게 좋아. 화요 얼음에다 먹으면 형, 위스키 먹어요. 위스키 왜 위스키 뭐 위스키가 맨날 위스키 먹더라. 형 진짜 좋아요. 형 자기 전에 한 잔 얼음 글라스 꽉 채워서 먹으면 진짜 맛있어요. 아 그래? 어 근데 얼음은 그러면 형 얼음 되면 위스키 먹는다고 하면 다 말도 하면 안 돼요. 그래? 아 말도 하면 안 돼? 네 얼음을 안 넣고 그 냉장고에다 안 넣은 그 위를 상온에 있는 그 상태를 먹어야 그게 진짜 위스키 먹는 사람이에요. 아 그래? 오케이. 그래서 검색을 하다 보니까 코스트코가 굉장히 싸다는 얘기를 들었습니다. 그래서 이제 코스트코를 가서 일단 사온 거의 일부분만 보여드릴게요. 아니 그게 아니라 장사를 장사를 하는 게 아니라 저거를 그냥 뭐 내가 막 나 혼자 이게 아니라 뭐 한 1년?
한 1년 정도 천천히 이렇게 지인들과 즐기면서 몸에 몸에 좋게 뭐 그렇게 먹는다는 거죠. 네, 그리고 요거는 코스트코가 제가 요거는 노광고 노머니 노페이 진짜 가격이 저렴하더라고요. 그래서 혹시라도 위스키 드실 분들은 거기서 사시면 좋으실 것 같습니다. 내돈내산 그렇습니다. 좋아요. 인공간이 곧 나올 거기 때문에 저는 저와 저의 지인들은 안심하고 좋습니다. 자, 이제 슬슬 마무리를 할 시간이네요. 폐가 왜 상해? 노피피에 그렇습니다. 근데 요즘 날씨가 춥고 미세먼지가 또 심해져가지고 밖에 뛸 수가 없는 게 너무 속상하다. 유일하게 하는 운동인데 진짜. 아무튼 전 이만 인사를 드리고 가도록 하겠습니다. 여러분 안녕. 바이바이. 잘 자요. 뾰로롱 하면 이제 사라질 겁니다. 근데 이게 또 중요해. 마지막 표정이 남잖아. 예를 들면 갑자기 이렇게 끝나면 안 돼. 딱 이렇게 끝내야 된다고. 뾰로롱.